మంది చచ్చిపోయినరు. అయినా గవర్నమెంట్ వాళ్ళు లక్షలు లక్షలు తీసుకుంటున్నారు. మాకేమో తిండి లేదు, తిప్పలేదు, ఉద్యోగం చేయాలి. ఈ కడియం శ్రీహరి మళ్ళీ ఏం పిల్లలు లేరు ఆయనకు. కడియం శ్రీహరి ఉద్యోగం అవును సార్. ఆయన కడియం శ్రీహరికి మాకు అసలు మేము మనుషులమే కానీ అసలేము. ఆయన ఎస్ఎస్ఏ ఉద్యోగం అంటే చెత్తకుండీలో పడేస్తున్నాడు ఆ కడియం శ్రీహరి గారు. అవును సార్. మేమంటే అసలు ఎంప్లాయీస్ లాగా కనిపిస్తలేము, మేము పరిగొట్టలా కనిపిస్తున్నాము. మేము ఎంతమంది ఉన్నాము చూపిస్తాం. ఆయన కూడా కడియం శ్రీహరి కూడా ఈసారి వస్తాడు చూపిస్తాము. కాబట్టి కడియం శ్రీహరి కూడా గుర్తు కావాలి. ఎందుకంటే మేము ఒక మనుషులమని. ఆయన పిల్లలు లేరా? ఆయన ఎంతమంది ఉద్యోగాలు చేస్తున్నారు వాళ్ళ ఇంట్లో. మేము ఇంటికో ఉద్యోగం అన్నాడు, ఇంటికో పిచ్చగా చేసిండు. గొర్రెలు గొర్రెలు తోడు చదవద్దు ఆయనకు. సరిపోతుంది కదా సార్. మాకు కావాలి, రెగ్యులర్ చేయాలి, కేసీఆర్ దిగి రావాలి, మాకు ఉద్యోగ భద్రత కల్పించాలి, సమాన పనికి సమాన వేతనము వెంటనే అమలు చేయాలి, వెంటనే కేసీఆర్ గారు అంతే. ఇంకా అంతకంటే లేదంటే మేము సమ్మెకు దిగుతాము, నిరాహార దీక్ష చేస్తాము.